자, 그러면 30번 문제 가보겠습니다. 자, x가 양수인 범위에서 fx가 x의 범위에 따라서 지수함수로 증가함수, 감소함수 두 함수가 있고요. 자, 이거 뭔지 알죠? 주기 2씩 반복돼야 되는데 y값이 절반되면서 x축 대칭, 한마디로 뒤집어서 내리고요. 또다시 또 올리겠죠. 뒤집어서 올리고 왔다 갔다 하면서 절반씩 y값 작아지는 식이 되겠습니다. 자, 그런데 x가 0보다 큰 범위에 대해서는 gx가 바로 미분계수 정의, 그죠? 요식 써야겠죠. 그 다음에 얘는 뜻이 뭐냐면 0 대입했을 때 어떤 자연수에 관해서 우극한, 그 다음에 자연수에 관해 자극한 함수값 해갖고 더했을 때 이런 값이 나올 수가 있는 n의 값을 찾고 있다는 거예요. 알겠죠? 자, 우리 그렇다면은 이 내용 가지고 이제 풀 텐데 첫 번째 일 뭐야? 그쵸? fx 그려봐야 되겠지? 얘를 그렸을 때 어떤 모습인지 파악해서 우리가 문제 풀어봐야 되는 거 당연하겠지? 자, 그러면 시작해 볼게요. 자, 여기까지는 모르게 잘 그릴 것 같아요. 0 대입하고 1 대입하면은 그래프가 이렇게 나와주면서 마찬가지 이해가 되겠죠. 자, 그 다음에는 이제 어떻게 한다? 그 다음부터는 절반 되면서 뒤집어서 그립니다. 그래서 3에서부터 4까지는 어떻게 뒤집어 줄 거예요. 그래서 마이너스 2분의 1 되면서 이렇게 그래프가 뒤집어집니다. 이렇게. 자, 또다시 이제 올릴 거야, 이걸. 그죠? 또 올릴 건데, 절반 곱해서 올릴 거니까, 절반 곱하면은 4분의 1로 플러스가 되면서 5부터 6까지는 이렇게 올라가겠지? 그래프 모양이 이렇게 되는 모양이 되는 거예요. 그죠? 자, 그럼 이거 잘 보면 알겠지만, 이게 누구야? 바로 fx인데, 딱 알죠? 보이죠? 뭐가 보여? 1과 3과 5, 이런 값들에 대해서는 미분이 불가능해요. 그지? 근데 또 있어. 자, 보자. 짝수 마찬가지에도 미분이 불가능합니다. 왜냐고요? 여기 절반 되기 때문에 휘는 정도가 달라져요. 기울기가. 그래서 2인점에서 4인점에서 6인점에서 기울기 어때? 달라지기 때문에 얘도 미분이 불가능합니다. 그 값들을 제외하면은 다 미분 가능하겠죠. 그거를 식으로 나타낼 줄 아셔야 되는 거예요. 우리 목적이에요. 써볼게요, 선생님이. 자, 우리 gx를 어떻게 표현할 수가 있냐? 이렇게 할 수 있는데 먼저 이 식부터 선생님이 정리하도록 하겠습니다. 자, 아시겠지만 h가 0 플러스 언제? 미분 불가능할 때는 이걸 쓰셔야 되는 거예요. 미분계수 정의를 푸는 거야. 알죠? x 플러스 h 마이너스 fx. 자, 빼기. 그 다음에 h가 0 플러스 갔을 때 f x 마이너스 h 빼기 fx인데 이 둘 부호 때 서로 같아야 되잖아요. 마이너스 옮깁니다. 이쪽으로. 이런 모습 되겠죠. 한마디로 gx가 그죠? 어떤 거야? 보니까 이게 뭐야? h0 플러스 대입해봐요. 알죠? 얘는 x에 관해서 우미분계수예요. 얘는 또 뭐야? 대입하면 알죠? 얘는 좌미분계수입니다. 그래서 이거 언제 쓰는 거냐? 미분 가능하지 않을 때, 미분 불가능할 때. 한마디로 이런 값들일 때 쓰는 거예요. 아시겠죠? 써볼게다가 한마디로 x값이 그죠? 1, 3, 5 얘네들 홀수인 자연수에 관해서는 gx는 이식 쓰는 거예요. 알겠죠? 그래서 우리가 f 플라임의 x 플러스 더하기 플라임 x 마이너스 이 값으로 gx 함수 값이라든가 또는 그래프를 표현해 봐야 되고요. 또 마찬가지, 자, 짝수 마찬가지죠. 얘네들도 짝수인 값들 중에서도 마찬가지 이걸 쓰는 거야. 알겠죠? 미분이 불가능하기 때문이야. 알겠죠? 자, 그런데 이제 나머지들 그러면은 자연수가 아닌, 그렇죠? 자연수가 아닌 실수 x에 관해서는 미분 가능하기 때문에 뭐 이 둘이 같으니까 미분계수 공식 알죠? EFX, 그지? 왜? 이 둘이 같으니까요, 그지? 그래서 나머지 자연수가 아닌 값에 대해서는 gx는 바로 EFX, 그러니까 fx, 프라임 x. 자, 한마디로 같은 거니까, 그죠? 그래서 gx는 미분한 함수를 2배 해서 우리가 알고 있는 공식 얘를 쓰면 되겠습니다. 한마디로 도함수를 2배한 그래프를 그려봐라 이겁니다. 자, 이제 선생님이 그래프 그려서 보여드릴게요. 자, 이렇게 식을 만들어 봤고, 자, 그러면 그래프 그려봐야 되는데, 자, 하기 전에 우리 뭐 해줘야 돼? fx를 미분 먼저 해야겠죠. 그럼 미분 해볼게요. 자, 이걸 미분해 봤더니 어때? 첫 번째 식은 2x제곱에 ln 2가 되겠고, 자, 우리가 지금 다 불가능하니까 이런 값들 제외하고 그냥 이렇게 범위를 써볼게요. 그래서 이런 1, 2 특정한 값에 대해서는 이 식을 쓸 거니까 일단 등호 다 제외하겠습니다.
자, 마찬가지 얘 미분해보자. 자, 아시겠지만 마이너스 4의 ln 2의 2분의 1의 x제곱 이런 도함수식이 만들어집니다. 자, 그렇다면은 우리가 gx만 이제 그리면 되는데 공간 부족하니까 선생님이 좀 넓혀보겠습니다. 자, 첫 번째 할 일은 fx를 먼저 그려보는 거예요. 그죠? 그래서 f'x 그리고 나서 밑에다가는 gx 그래프 이어서 그려보겠습니다. 자, 이렇게 선생님이 표현할 거고요. 자, 5까지만 가면 돼요. 알겠지? 충분해. 자, 먼저 0부터 1까지 대입해 보겠습니다. 0 대입해봐요. 얼마 나와? 0 대입하면은 자, ln 2가 되고요. 그 다음에 1 대입하면 2배의 ln 2가 돼서 얘를 그래프로 옮겼을 때 이렇게 그릴 수가 있는 거죠. 자, 또 마찬가지. 자, 1부터 2 대입하시면 1 대입하면은 마이너스 2 ln 2. 그죠? 여기는 ln 2 2배 해서 이렇게 나타낼 수가 있어요. 그래서 얘를 그래프 옮겼을 때 이렇게 그릴 수가 있겠죠. 이런 식으로 할 수 있죠. 그런데 아까 전에 fx 어떤 식이었어요? fx라는 식은 우리가 주기함수이면서 절반되는 함수였잖아요. 자, 이거를 마찬가지 미분해도 똑같아요. 그죠? 그러니까 도함수도 이런 규칙 가야 됩니다. 자, 그래서 자, 이 값을 절반해 볼게요. 절반하면서 부호도 바꿔야겠지. 그럼 얼마야? 마이너스 2분의 1의 ln 2가 됩니다. 그래서 이 2인점에 대해서는 이렇게 되겠죠. 그래서 여기 얘가 되고요. 자, 그 다음에 이 값에 대해서 마찬가지 마이너스 2분의 곱해줘야 돼. 자, 곱해주면 마이너스 ln 2가 되겠지. 그래서 그래프가 이렇게 되는 거죠. 우주에 이렇게 있어요. 3을 돌릴게 선생님이 이렇게. 아, 이 문제는 그래프가 더 힘들어요. 알겠지? 하여튼 간에 자, 마이너스 2분의 곱하면 얼마 되겠어? 플러스 ln 2가 되겠죠. 이렇게. 그지? 대칭에게. 또 마찬가지 마이너스 2분의 곱하면은 여기 플러스 2분의 1의 ln 2가 됩니다. 그래서 요 줄 얘가 되면서 그래프가 이렇게 되는 거야. 한마디로 여기다가 마이너스 1 곱해서 얘가 된 거고 마찬가지 마이너스 2분의 1 곱해서 얘가 되는 모습이 보이고 있어요. 이 전부 다 이렇게 반복되는 거죠. 자, 또 해볼까요? 여기다가 또 곱해봐. 마이너스 2분의 1. 그럼 4분의 1 나오겠지? 요 값이 필요하기 때문에 선생님이 써볼게요. 자, 얼마? 4분의 1의 ln 2다 이거야. 그래서 여기 이렇게 동그라미 칠게요. 자, 5대입 마찬가지. 5일 때 마찬가지. 또 마이너스 2분의 1 곱해봐요. 여기다가 얼마? 그러면 ln 2가 되겠지. 2분의 1. 그래서 이렇게 나옵니다. 자, 요 값은 4분의 1의 ln 2가 되는 거고요. 요거는 2분의 1의 ln 2가 되는 거죠. 요거는 2분의 1의 ln 2가 된다 이거야. 이해할 수 있죠? 먼지가 막 떨어지니까 가루가. 하여튼 자, 이렇게 해서 또 자, 우리가 이제 gx를 그려봐야 되는데 자, 똑같이 이제 범위에 대해서 알아볼게요. 1 3 그다음에 4 5 이렇게. 가루 다 먹었어 지금. 죄송합니다. 하여튼 이제 이거 알아볼게요. 자, 우리 자연수 아닌 값에 대해서는 2배 하면 되는 거지. 그러니까 이제 전부 다 2배에서 다 2배 하면 되는 거야. 자, 이거 2배 해볼까요? 자, 얼마 되겠어요? 얘는 2ln 2가 되고 요거 2배 해볼게요. 그러면은 4ln 2가 되겠죠? 그래서 이게 gx 그래프야 이게. 자, 전부 다 2배만 하면 되는 거야 이제. 자, 얘는 마이너스 2ln 2가 되겠고 2배에서 빼기 4ln 2가 됩니다. 그래서 이거에 대해서 2배 한다면은 그래프가 이렇게 되겠죠. 이해할 수 있죠? 자, 하여튼 이런 식으로 나타내 주면 되겠고 자, 마찬가지 2배 해볼게요. 자, 2배 해보자. 그럼 마이너스 ln 2가 되겠지. 그죠? 여기 자, 2를 돌려볼게요. 자, 마이너스 ln 2가 되고 마찬가지 여기도 2배 해보자. 그러면은 얘가 되겠지. 얘도 이렇게 그래프 이렇게 내려옵니다. 자, 그 다음에 여기 2배 해볼게요. 자, ln인데 2배 하면은 얘가 되겠지. 그래서 이렇게 얘도 2분의 1이기 때문에 2배 했을 때는 ln 2가 돼서 요 줄에 이렇게 온다는 거 확인할 수 있습니다. 자, 마찬가지 여기 4분의 1인데요. 2배 하면 얼마 되겠어? 그쵸? 2분의 1 되겠지? 그래서 자, 2분의 1의 ln 2가 여기 있고 5일 때는 ln 2가 되겠죠. 이런 식으로. 자, 그리고 나서 이제 1일 때 넣어볼게. 1일 때. 자, 1. 자, 여기다 1 대입해봐요. 자, 그렇다면은 우리가 gx에서 자, 1, g를 알아보기 위해서 여기다가 1 대입했을 경우에 1 플러스 f' 1 마이너스입니다. 자, 1 플러스는 여기 대입해야겠지?
대입 얼마야 이거는? 마이너스 4ln 2에다가 2분의 1이니까 2ln 2가 되겠죠. 그래서 마이너스 2ln 2다 이렇게 나올 수 있고요. 자, 1 마이너스이기 때문에 1 대입하면은 얘는 2ln 2가 됩니다. 제로가 되죠. 그러니까 G1은 한마디로 얘는 홀수들 다 제로가 되는 거야. 그래서 해보면 알겠지만 다 이렇게 홀수인 값들에 대해서는 전부 다 이렇게 제로, 이런, 그지? 제로가 된다는 사실을 알 수가 있습니다. 자, 그 다음에 이제 짝수 알아볼게요. 자, 짝수 알아보자. 자, 짝수인 값들에 대해서도 자, 어떻게 G, 2 한번 대입해 볼게요. 자, 여기다가 2 대입해야겠지. 그러면은 F' 2 플러스 F' 2 마이너스입니다. 자, 2 플러스 여기를 봐야 되겠죠. 프라임이니까요. 이 그래프가 지금 F'X 그래프이기 때문에 자, 2 플러스니까 여기를 봐야 됩니다. 2 플러스는 마이너스 2분의 1 ln 2가 되겠어요. 그지? 그래서 얘는 마이너스 2분의 1 ln 2가 되겠고 자, 2 마이너스는 ln 2가 되겠지? 자, ln 2 마이너스 ln 2다. 그래서 이를 더해봤을 때 2분의 3의 ln 2가 되는 거죠. 자, 그러면은 이 값을 나타내 보겠습니다. 자, G2에서는 마이너스 2분의 3 ln이기 때문에 어디 있을까요? 여기 가운데 있어요. 여기 가운데. 그지? 그래서 이 가운데 마이너스 2분의 3의 ln 2. 알겠죠? 잘 보여야 되는데 마이너스 2분의 3의 ln입니다. 한마디로 여기 가운데 있어요. 그래서 이렇게 점을 가운데 나타내 보시고요. 자, 근데 뭐 4도 알아볼게요. 4. 짝수는 좀 약간 다를 것 같지, 기울기가. 홀수는 다 제로가 되는데 대칭이라서. 근데 짝수는 달라지기 때문에 선생님 하나 더 알아볼게. 자, 4도 알아볼게요. 그래서 여기다가도 4를 대입해 보겠습니다. F' 4 플러스 F' 4 마이너스예요. 자, 4 플러스 뭐가 되는 거예요? 자, 4 플러스는 여기 봐야 되겠죠? 4 플러스는 4분의 1 ln입니다. 그래서 이 값은 4분의 1의 ln 2가 되겠고요. 자, 4 마이너스는 자, 얼마야? 그렇죠? 2분의 1의 ln 2가 되겠죠? 그래서 얘를 더해봤을 때 4분의 3의 ln 2가 되겠지? 그래서 여기 가운데 여기 가운데 여기 가운데 쭉쭉 따라와서 여기 점을 찍어야 돼 이렇게. 그래서 이 값이 가운데 값이 4분의 3의 ln 2다. 이렇게 해서 우리가 이제 다 알아봤다 이거야. 자, 그러면 이제 뭐 할 차례냐면은 우리가 이거 함수값들 찾는 거야. 우리가 원하는 모습의 식을 찾기 위해서 우리 원하는 모습의 그런 식들을 찾기 위해서 우리가 이제 제대로 알아보겠습니다. 자, 이제 우리가 뭘 알아보는 거예요? 자, 아까 했지? 자, 선생님 다시 돌아올게요. 이거 보시면 알겠지만 나는 알고 싶은 게 뭐냐면 이거야. 어떤 정수값에 대해서 우극한, 그죠? 자연수에 관해서. 자, 그 다음에 우극한이고 자연수에 관해서 저극한. 그 다음에 더하기 그 자연수에 관한 함수값을 다 더했을 때 그 값이 2의 24제곱분의 ln 2가 나올 수 있는 자연수의 값을 찾고 있는 게 우리 목적이란 얘기예요. 자, 그럼 아시겠지만 자연수 n에다가 1부터 다 대입해야 돼. 이 gx 가지고 해봐야 돼 이제. 얘가 바로 gx 그래프예요. 자, 근데 이것도 알아볼게요. 자, 이 그래프 가지고 다 알아볼 거니까 그지? 어떻게? 그치. 1부터 대입할 수밖에 없어요. 자, 대입해서 규칙 봐야 되는 거야. 자, 볼게요. 자, G1 팔았습니다. 자, 그 다음에 G1 마이너스. 자, 2배가 되면서 G1 되겠죠? 자, G1 플러스 얼마인가요? 이 그래프는 잘 보시면 돼, 이제. 1 플러스 얘가 되겠지. 마이너스 4ln이. 그죠? 그래서 빼기 4ln 2가 되고요. 자, 1 마이너스는 여기를 봐야 되겠지? 4ln입니다. 그래서 마이너스 4ln 2가 되겠지. 제로가 되는 거지. 얘밖에 없는 거야. 마이너스 8ln 2. 자, 그 다음에 2일 따라 볼게요. 자, 그 다음에 2일 따라 보는데 2 플러스 빼기 2 마이너스 그 다음에 2 G2가 되겠죠? 자, 2 플러스 얼마입니까? 2 플러스는 여기 그죠? 2 플러스는 이거야. 그죠? ln 2. 그래서 여기 보시면 마이너스잖아요. 그래서 마이너스 ln입니다. 2 플러스는 마이너스 ln 2가 되겠고 자, 2 마이너스는 이렇게 얘가 되겠지. 그래서 얘도 플러스의 2ln 2가 되겠고 자, G2에서의 함수값은 바로 마이너스 2분의 3이죠. 그러니까는 얘는 마이너스 2분의 3의 ln 2가 된다 이거야. 약분되면서 빼기 3이라서 얘를 풀어주면은 마이너스 2 ln 2가 되겠죠. 자, 그렇다면은 n이 3일 때 선생님이 다 할 거 아니라
4까지만 알아보고 4까지. 알겠지? 그 이유가 있어요. 자, 그래서 보여드릴게요. 3일 때는 이렇게 해서 3 마이너스 2배의 G3이 되겠고. 자, 3 플러스가 얼마예요? 3 플러스는 바로 2ln 2가 되겠지? 그래서 얘는 2ln 2가 되겠고. 빼기 3 마이너스 얘가 되겠지? 마이너스 ln 2가 되겠죠? 플러스 되겠지? 그거 바뀌고요. 자, G3에서는 제로니까 쓸 필요 없고요. 이 값은 얼마 되니? 4ln 2가 되겠죠? 그 다음에 4일 때 알아볼게요. 자, G4 플러스 G4 마이너스 더하기 2배의 G4가 됩니다. 자, 4 플러스란 값은 이 값이야. 이 값은 2분의 1 ln 2가 되겠죠. 그지? 그래서 2분의 1의 ln 2가 되겠고 4 마이너스는 이거죠? ln 2가 됩니다. 그지? 마이너스 ln 2가 되고요. 그 다음에 G4일 때 함수값이 이거죠. 4분의 3의 ln 2가 되겠습니다. 그래서 얘를 풀어주면 알겠지만 2분의 3이고 2분의 4, 2 빼면 ln 2가 되겠죠. 자, 우리는 더 할 필요 없는 이유가 있어요. 자, 아까 전에 자 우리가 gx 뭐야? gx가 바로 2배의 f'x인데요. 아시겠지만 f'x라고 하는 것은 2분의 1의 gx죠. 자, 아까 전에 우리가 어떤 식이 있었어요? 자, 얘는 지금 마이너스 2분의 1의 f'x가 적용되는데 여기다가 x 플러스 1을 대입을 하면 뭐가 되지? x 플러스 대입하면은 2분의 1의 gx 플러스 2가 되면서 그 다음에 마이너스 2분의 1이 있고요. f'x를 그대로 데리고 오면은 자 2분의 1의 gx가 되는 거야. 자, 이를 정리해 보게 되면 알겠지만 g의 x 플러스 2는 마이너스 2분의 1의 gx 된다. 이거 fx랑 똑같은 규칙 나오네요. 그죠? 자, 그런데 한번 더 해볼게. 잘 보세요. 일부러 여기 x에다가 일부러 x 플러스 1을 한 번 더 대입을 해볼게요. 한 번 더 하라는 얘기니까 x 플러스 1을 대입을 하면 x 플러스 4가 되겠죠. 그래서 얘가 될 거고 x 플러스 2를 대입을 하면 마이너스 2분의 1 g의 x 플러스 2가 됩니다. 자, 근데 x 플러스 2가 이 식에다가 다시 대입을 하면 알겠지만 마이너스 2분의 1 곱해지니까 얼마 되겠어? 4분의 1의 gx. 그래프 봐도 알겠지만 이 4는 이거의 4분의 1배예요. 그죠? 4분의 1 곱하면 ln 얘가 되는 거예요. 이렇게. 이해할 수 있겠지? 그래서 이렇게 확인됩니다. 무슨 얘기냐면 gx는 그죠? 4씩 반복되는데 4가 바로 공차라고 볼 수 있어요. 4씩 반복되는데 4분의 1배로 작아져요. 알겠지? 그러니까 어차피 더 할 필요 없는 게 자, G5라는 값은 할 필요 없는 거야. 왜냐하면 얘랑 값이 똑같아요. 그지? 똑같으면서 자 선생님이 써서 그지? 이렇게 이보다 더 안 쓸게요. 똑같으면서 여기다가 몇 배? 그죠? 우리가 이게 나온 거에 대해서 4분의 1만 곱하면 되는 거거든. 그럼 이걸 쭉 다 풀게 되면 알겠지만 마이너스 L은 이렇게 나오게 돼요. 더 할 필요 없는 거 사실은. 그지? 그래서 일부러 4까지만 하면 되겠습니다. 이해할 수 있겠지? 자, 우린 그래서 얘는 GX는 공차가 4가 되는 등차 수열이면서 공비가 4분의 1 되는 등비 수열 같이 이해하면 되겠습니다. 이렇게. 그래서 선생님이 한 번 더 쓰도록 할게요. 자, GX는 뭐라고요? 자, 공비가 4분의 1 되면서 공차가 4가 되는 함수가 되겠습니다. 자, 근데 우리가 아까 원하는 게 뭐였어요? 이 값이 플러스여야 돼, 플러스. 여기다가 1 대입해서 다 알아볼 건데 이제 뭐 할 거야? 한마디로 이게 플러스이기 때문에 이거 계속해서 4분의 1 곱해봤자 다 빼기 나오잖아요. 그러니까는 1, 다음에 5, 그 다음에 9 이런 애들은 다 마이너스만 나오기 때문에 얘는 할 필요 없는 거야. 이해할 수 있겠지? 자, 두 번째, 2도 마찬가지죠. 이 값이 마이너스이기 때문에 공비가 플러스면 부 안 바뀌잖아. 계속 마이너스 나오기 때문에 플러스 안 나오겠지. 얘도 할 필요 없어요. 우리는 이 두 값에 대해서만 확인하면 되는 거죠. 자, 우리는 그래서 3일 때 바로 n값이 3일 때 이 값을 가지고 풀면 되는 거야. 자, 보시면 알겠지만 얘가 첫 번째 항이잖아요. 그죠? 근데 첫 장으로 보시고 공비가 4분의 1이기 때문에 4분의 1의 등비 수열을 했을 때 바로 얘가 몇 번째 항인지만 알면 되는 거죠. 그래서 24제곱분의 ln 2가 되는데요. ln 2끼리 뭐 할 수 있어? 약분할 수 있겠죠. 얘도 하나 더 약분할 수 있겠네요. 자, 이렇게 하면서 k-2제곱이 되겠고 2에 24제곱분의 1 나오게 됩니다. 자, 이거 아시겠지만 2에 2k 빼기 4제곱분의 1인 거 아시겠죠? 자, 이게 바로 2에 24제곱분의 1 나오기 때문에
같아야 되니까 얘가 서로 어때? 같아야 되는 거야. 그래서 이 k 빼기 4가 24가 되기 때문에 이 k가 28 나와주니까 k 값은 14라는 거 알 수가 있습니다. 한마디로 이 3을 시작으로 했을 때 14번째 항이에요. 그럼 우리가 지금 찾는 게 n값이잖아요. 그래서 n값 찾는 게 목적이니까 그럼 첫째 항은 3으로 봤을 때 몇 번째 항이다? 등차 수열, 공차가 4가 되는 등차 수열이기 때문에 14번째 항 구하면 되겠지. 그래서 14-1 곱하 공차 4가 되니까 자 52, 55가 되겠죠. 그래서 3일 때 풀어봤을 때 요 줄에서 몇 번째? 55번째에 있는 항에서 이 값이 나온다는 거 확인할 수가 있습니다. 자, 그런데 또 보니까요. 가능한 값이 또 하나 더 있다 이거야. 어디? 그죠? 바로 두 번째 4에서. 그지? 얘가 또 플러스이기 때문에 가능하겠지. 그러면 자, 또 한 번 더 알아볼게. ln2를 첫 번째 항으로 봤을 때 공비가 4분의 1 되는 등비수열 계속 작아지니까 그래서 k-1번째 항을 구해봤을 때 이게 나와주는 거 맞죠? 그래서 이렇게 하시면 되겠어요. 이 문제 너무 바쁘다. 할 게 너무 많아요. 그지? 하여튼 간에 얘를 풀어주면은 4에 k 빼기 1제곱분에 2에 24제곱분 1 나와. 얘가 뭐야? 알죠? 2k 마이너스 2제곱이고 얘는 2에 24기 때문에 2k라는 값이 26 나오고 k가 얼마야? 13번째 항이야. 그지? 그래서 4를 첫째 항으로 봤을 때 13번째 항이 n값이 이 값 나온다 이거야. 자, 그럼 결과적으로 얘를 또 구해보겠습니다. 자, 그러면은 여기 n이라고 하는 것은 4를 첫째 항 봤을 때 공차, 등차가 공차 4기 때문에 자 13번째 해서 공차 4를 곱해준다고 하면은 4 플러스 48, 52가 되겠죠. 그래서 요 줄에 52번째 항에서 또 이 값이 나오게 된다 이거야. 그럼 우리가 이 값을 더하는 게 문제이기 때문에 55 플러스 52 바로 107 이런 답을 구하시면 정답이 되겠습니다. 자, 이 문제는 좀 풀어본 게 뭐가 어렵냐면은 이 상황에 맞춰서 이런 식 세우는 것도 힘들겠지만 거기에 맞는 그래프를 빨리 그려봐야 되는데 이거 아마 쉽지 않았을 것 같고요. 시간 내에 푸는 게 매우 어려웠을 것 같긴 한데 근데 나도 힘들었어요. 여러분 다시 한번 풀어보시면서 참 좋은 문제긴 하니까 한 번 더 연습해 봤으면 좋겠습니다. 자, 이제 선택 과목 확률통계 들어갈게요. 힘들어요. 출발.